자, 제 병아리들한테 이제 모이를 한번 줘볼게요. 모이를 주면 제 손에다 이렇게 해서 이렇게 주죠. 그러면 이제 와서 이렇게 주죠. 와서 이제 먹겠다고 열심히들 와서 지금 먹습니다. 이렇게 주면 쫓아다녀요. 모이 그릇을 쫓아다녀고 심지어 모이통 안에서 모이 목욕도 합니다. 이 녀석은 나왔네요. 나왔어요. 물그릇은 한 3개 정도 놓아주고 모이는 이렇게 조금씩 자주 흩어놓기 때문에 조금씩 넣어주는 편이 더 낫죠. 지금 이 녀석은 나와서 이제 모이 그릇에 지금 목욕을 잘 하는 편이라 요 비닐을 주면 요 안에서 목욕하고 놀고 하더라고요. 요 보세요. 발로 다. 좀 귀엽게들 컸습니다. 나름. 세레마도 한 달 넘었는데 엄청 귀엽죠. 귀엽게들 컸죠. 근데 한 부모에서 태어났는데 모양들이 다 틀리더라고요. 신기하게도 모양들이 다 틀립니다. 이 녀석도 실키 병아리 관상단이죠. 근데 귀엽죠. 세레마가 지금 암컷이에요. 수컷은 한 마리 인천에 이제 추가로 더 분양을 보냈고요. 이 녀석이 지금 암컷 한 마리 남아 있습니다. 작은 사이즈예요. 지금 작은 사이즈. 다 커도 한 320g 그 정도 나갈 때 삽니다. 여기 다 나와 있네요. 지금 이렇게 나와 있어요. 뛰어서 들어갔다 나왔다 하기도 해요. 잘 놀죠. 이 색상이 서서히 나타나기 시작하네요. 보시면 등에 이렇게 색상이 조금씩 나타나죠? 조금씩 나타납니다. 지금. 귀엽죠? 조금 더 크면 이제 조금 더 활력이 이렇게 이제 색상이 나올 텐데 떨어졌어요. 귀엽던데. 잘들 놀아요. 활발하죠? 새하고 약간 비슷한 것 같아요. 느낌이 약간 새하고 비슷해요. 그래서 아주 활발한 편들이에요. 세레마도 원래 새하고 약간 교배가 된 종인데 일본 병아리하고 근데 아무튼 엄청 활발하답니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 한 녀석은 아래에 내려와 있네요. 이렇게 모여서 전부 자고 해갖고 병아리가 많을 때는 온도를 약간 낮춰줘도 괜찮더라고요. 그래도 물론 지금 현재 24도, 25도 정도는 유지를 해주고 있죠. 하루에 한 1도 정도씩 낮아지고요. 네, 감사합니다.